ও বেটা। কারে ডাকস বেটা? ও সোনার মাই গো, কারে ডাকতে উল্লা রাতে আইলা কিলা বারইয়া গো, হে? সি কোন আইছে বেটা? ঠিকউ কইছো গো মাই। পয়সা দুইটা দিছলাম নি, ফা পড়ছলাম তুমার জামাইরে, বুঝছো নি? চিল্লাইয়া গলা উলা নাই। তে চিল্লা, জোরে জোরে চিল্লা। ওডি চাচি, অনো আমি। আমারে কিতা কেউ ডাকে না কিতা? ওবাদি বা, ওবাদি। ও, কিতা, তুমি কে? ও, আমারে চিনরায় নি বা? ও বারে হুতরে আর কায়দা করিও না, বুঝছো নি? আমি মনাইয়ে তুমারে ডাকছিলাম। হ্যাঁ? ও, মনাই নি রে, কোন সময় আইলে রে হুত? ও বা, টাইম দেখছি না, আগে কও পয়সার কিতা করলায়? ও হুত, ব্যবস্থা অইযিবো, থুড়া আঙ্গাজ করিলাও। ও বা, হুনো, আঙ্গাজ করতে করতে আর জানে সর না, বুঝছো নি? আজকে ব্যবস্থা করো। ওই, ওই, কত পাইতে দেখি হিসাব কর, হিসাব কর, হিসাব করিলা। হিসাব তো রে ভাই করে সুজা, বুঝছো নি? পানির এখান ক্লিয়ার। মূল অইলো গিয়া 50,000, আর 1.5 বছরে লাভে অইলো গিয়া 52,000। ও, তে তো একবারে হিসাব পানির মতো করিলাইছ। তে 50 বাদ দিলে রইল কত? হ্যাঁ? বুঝলাম না কিতা কইলে, আবার কও চাই। ও ফটা খালর বাইচ্চা রে, কইরাম 52,000 থাকিয়া 50 বিয়োগ দিলা, কত রইল? হে? বিয়োগ করতাম কেনে বা, যোগ করতাম। ওই, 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 যোগ করতে না নি। তুমি নবাই রইছো কেনে? কেনে যাও? যাও বেটি চাচি, 1 লাখর লগে আরো 2000 লাগাইয়া লইয়া আইও। কিওর টেকা? আবার শাস্তিটা আনতে যাও, সেই করে যাও, যাও। ও বা কটাইচ্ছা, হ্যাঁ? পয়সা নাই, তে তাইলে ইনে হিসাব করলা কেনে আমারে লইয়া? আরে বুকার বাইচ্চা উড়ি বিচি, এরে হুন, সামান্য ধারণা নিলাম, কই আগে ধারণা লইয়া রাখি তোর কত অইলো লাভে আসলে। ধারণা বাস্তবায়ন কুনদিন করতায় বাজান? থুড়া আঙ্গাজ কর, আমার ভাগনা আইয়র লন্ডন থাকি, আইলেউ দিলাইমু। আচ্ছা, কত জানি কইলে অইছে? লাখর উপরে আরো 2000। পাইলিছত মনো কর, লগে আরো 3000 বোনাস। ও বারে, যেগুন পাইতাম অগুনতা দিলে আমার বোনাস লাগতো নায়। আচ্ছা, আয়, আয়। এরে উবাও তে, কই যিতাম? আয় রে বাবা, পয়সার এক ব্যবস্থা করি, আমার লগে আয়। ইয়াল্লা, দিবায় নি তে আইজকু? ও, কটাই ভাই, কটাই ভাই, ও, কটাই ভাই। মতই মামু, তুমি দেখি ইনো আইয়া কটাই মিয়ারে ডাকো। ও বেটা, কটাই ভাইরে পাইতাম আছলাম। বাবা, ইখান কটাই মিয়ার বইনর বাড়ি, আর ঠগ বেটা ইনো থাকে না। ছি, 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 ছি। ইতা কিতা মাতো বেটা? কটাই ভাইরে তুমি ঠগ কইরায় নি? পুরাপুরি ঠগ না অইলে আওলাদ কুত্তো বা। ইতা কিতা মাতো বেটা? আমি ঠিকউ কইয়ার। আফজল, তোরে কতদিন কইছি না নি ভাষা ঠিক করি মাততে? আফা। ইয়ে, ইয়ে না, যা সুজা কর যা। মামুজি, কুনু দরকার নি বা? মাই গো, কটাই ভাইর গেছে কিছু পয়সা পাইতাম আছলাম, বাড়িত গেলে তানরে পাই না। কিন্তু তাইন তো ইখানো হকল সময় আইন না। আমারে কইলা, তান ভাগনা লন্ডনত নানি, আইলেউ বুলে পয়সা কুনতা দিলাইবা আমার। ও আচ্ছা, তাইন তো অখনো আইছইন না। আচ্ছা গো মাই, তে যাইগি বেটি, আমি যেন আইছলাম গো মাই, কেউরে ইতা কইও না। জি আচ্ছা মামা, কেউরে কইতাম না। আচ্ছা গো মাই, তে যাইগি বেটি। জি আচ্ছা। আফজল, এই আফজল। ও বেটা, তুই অখন যাগি। কই যিতাম? হায় রে হায়, তোর কামো তুই যা। তুই আন্দাজ কর, পয়সা পাইবে। ও বা কটাইচ্ছা, ও কুন দিন পাইমু ফিক্সড একটা তারিখ দিলাও। এরে হুনো, আমার ভাগনায় যেদিন দেশো পাও রাখবো, এর বাদর দিন। আচ্ছা, তে মনো রাখি আমি যাই আর কি, হ্যাঁ? আচ্ছা, মনো না রাখলে অইবো কিলা? কটাই ভাই নি বা? হ্যাঁ? এই হারামজাদা, কটাই নি বা ভাই কিতা? আচ্ছা রে সাদেক আলী, আমারে এখান কথার উত্তর দে চাইন। মানষরে পয়সা দিলাম করি কিতা, পাপ করিলাম না কিতা? দুষ তো আমি করছি বা, তুমারে পয়সা আওলাদ দিয়া। তে আমি আর কিতা কইরাম? তুই আমার গেছে পাস কুল্লে 20,000, আর আমি পাই মনাইর গেছে 1,02,000। ইতা কিতা কও বা? সুদখুরর গেছে তুমিও টেকা পাও নি? কিতা? তোর বিশ্বাস অর না নি? অউ ডাক দি জিকা। আমার জিকানির দরকার নাই রে বা ভাই, আমার পয়সা কুন দিন দিবায়? ও হারামজাদা রে, তুরা এঙ্গাজ করিলাও, আমার ভাগনাগু 2 দিন পরে দেশো আর। তউ কিতা অইবো? টেকা 20-র লগে আরো 5,000 দিমু নে। আমি সুদ খাই না কটাই ভাই। দে রে, সুদ নায় বা হালা। এরে হুনো, কদিন খাটাইয়া দিবায় নে। লাগে না রে বা ভাই, আমার গুনতাউ তুমি দিলাইও। আর মাত্র 2 দিন, তুরা আঙ্গাজ করিলাও, বুঝছো নি? ইয়াল্লা, তুরা তুরা কইয়া 5 মাস, জানি না কুন দিন টেকা কুনটা যে পাইমু আমি। কই যাও? বাহ, এমন ভাবে মাতরায়, মনে হয় আমি আস্তা গাঁও ফাকাই। না, না, ইলা কিচ্ছু নায়। তে কিলা? নিজে খবর দিয়া আনাইলায়, আবার জিগাইরায় কই যাইরাম। আচ্ছা, তে সরি বালা, বালা আছো নি? কিলা বালা থাকতাম? গিয়া দেখলায় নি 6 মাসর ভিতরে? ও হুনো, গত রবিবারে নু গিয়া আইলাম। 6 দিন অই গেছে। তে কও কেনে 6 মাস? তুমি সামনে না আইলে এক দিনে এক মাস যায়। ও সোনা গো, অত ফিরিত লইয়া ঘুমাও কিলা? তুমি জানো না নি গো, বালিশ মাথার তলে দিয়া। আর মাঝে মাঝে আমি মনো করি ধরিলিও। অইছে, তুমার ফাতলামি মাত বাদ দেও। চাচি আইরা লন্ডন থাকি, সবাইরে লইয়া। ও ইখান আমি জানি, আমারে ফোন দিছলা। কিতা কইলা? কইছইন, ইবার আইয়া তিনটা বিয়া গাইতা। তিনটা বিয়া? কার কার? তান ফুয়া বিয়া করাইবা, ফুড়িরে বিয়া দিবা। আর কইছইন, ঘরর কামলা ফুড়িগুরেও বিয়া দিলাইবা। আমি কামলা ফুড়ি নায় নি? তে নায় তে কিতা? হউ জিকাও তারারে, আপনারা কউক্কা, তাইন কিতা? তে যাও, কামলা ফুড়ির গালাত আর আওয়া লাগতো নায়। এই, এই, এই চুমকি, এই! ওই দেখো চাই। এই আমি ঢং করছি বে। গুছা বললিছে। আচ্ছা যা, এটা ব্যবস্থা আমিও করমু নে। Tata, bye bye. জামাই চৌধুরী, বালা আছো নি? হেগুরে কইল রে। এই উঙ্গা বিয়াদবর ঘরর বিয়াদব, চানচোরার বাচ্চা। তোর বাপর লগে চলিয়া খাইছি বে, তুই আমারে চুধুরি কইলে কিলান? কুন বিবেকে কইলে? ও মনাইয়ে যদি না মাততা, তুমার মার বিয়া অইলো না, না, তুমি আইলায় না, না দুনিয়ায়। বিগড়িলায় কেনে বা? তুমার টাইটেল যেখান ওখান কইলাম। আমারে আমরা কইছে, বুঝছস নি? এই আমরার ফুয়া বেলফুই। তোর বাপ যে প্যাকেট চুর আছিল, বন্দর বাজার দুই আঙ্গুলর কারবার করতো, বুঝছস নি? আমি মনাইয়ে তো কেউরে কইছি না। একদিন এক বেটির, বুঝছস নি, ডাইরেক্ট ওবাদি আত্রায় মোবাইল লইয়া টুপ করি দৌড় চালাইছে। ইতা মাতলে অইতো নায়, আমার বাপ যেন বালা মানুষ আছলা, ইতা আস্তা গাঁওয়ে জানে। ওই, ইখান আমিও জানি, তোর মনাইচ্চায়ও জানি, তোর বাপ খুব বালা মানুষ আছিল, বুঝছস? তার এখান বালা মানুষ দুনিয়াত নাই। আচ্ছা, ক চাইন, তুই অত তে ফিতলা অইলে কিলান, উড়ি বিচি ফুয়া? ও, তুমাতাইনর লাখান মুরব্বির লাগি না আমরা তে ফিতলা অইছি। ওই, আচ্ছা, তে হুন, চাচার যে পেশাবে ধরছে, অনো খাড়াইছ, চাচা মুতি আই, বুঝছস নি? ও দেখ ভাই, মরমরিত দৃশ্য। ও আফজল, আফজল। বাগদি নায় রে বো, মাফ করো। দূর গুলামর ফুয়া, বারইয়া দেখ, আমি তোর কটাই মামু। ও, তুমি বা কিতা বা? এই গুলাম বাইচ্চা, আমার বনি বাড়ি আমি আইতাম না তে কে আইতো? তুমি তো বনির বাড়িত আও না বা, আও ধান্দা বার করাত। এ গুলাম বাইচ্চা, তুই কারে ধান্দাবাজ কইরে? চাকরি নু নট করিলিমু। হুনো কটাই মামু, যেতা পারতায় নায়, ইতা মাতিয়া কষ্ট পাইও না মামুজি। আচ্ছা যা, আমি তো দেখিয়ার আমার লাগি থুড়া তোর মায়া আছে, ইতা বাদ দিলাইলাম। অনে ক চাইন, আমার বুয়াই কুনদিন দেশো আইরা? আমি জানি না বা। আচ্ছা যা, জানোস না বালা, আমার বাগনাগু লগে আর নি? কইলাম নু জানি না। এই বেটা কামলা। কইলাও, কইলাও, কামলা ফুয়া। কামলা নায়, কইতাম চাইরাম খামোখা অত জাল দেখাছ কেনে? আমি নানি, নাগা মরিচ বেশি খাই, অতার লাগি জাল বেশি। খালি বাড়িত আইউক্কা বুয়াই, আইয়া আনলেউ কইবো বুলে তোর লাখান কিছু বিয়াদব অকলরে হম্বলা বাড়ি দিয়া ইতারে ঠিক করা লাগবো। যাওগি, যাওগি এয়ারপোর্ট, আগুয়াইয়া লইয়া আও গিয়া। ওই, ওই, ও, আমি তো হচ্ছি দিদা, দেখলায় নি। আমি যে লন্ডনি বেটির ভাই, লন্ডনির ফুয়া আমার বাগনা। আমারে কুনু দাম দিল নি গুলাম ফুয়ায়। আমারে তো দুই আনার দামও দিল না। একটা মাটিয়া কদুর দাম নাই তার গেছে আমার। কিতা রে সুদুরি মনাই, হ্যাঁ? কথায় কিতা? তো ওয়া নজুল্লা, ছি, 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 ছি। আক্কেল আলী ভাই, তুমারে আমি সুনামে মাতাই রে বা। তুমি আমার তো দেখিয়ার পুরা সুদুরি নাম রাখিলা। তুই তো অরিজিনালি সুদুরি, তোর আবার নাম ফালাইতাম কিতা? আচ্ছা, ক চাই, সুদ খাইয়া খাইয়া কত টেকা বানাইছো? এরে আক্কেল আলী ভাই, ইতা যদি হিসাব করতে অয়, তাইলে ক্যালকুলেটর লাগবো। আচ্ছা, এখন হুনো। মন দিয়া হুনরাম, তুই কইতে থাক। ওবা, তুমার তো লন্ডনি হাছাউ আইরা নি দেশো? ওই তো, তোর দরকার কিতা? আবার জাগা বেচিয়া সুদো লাগাইতে নায় নি? আক্কেল আলী ভাইসাব, তুমার এক দুষ রে বা ভাই, বুঝছো নি? তুমি হকলতা এক চামচ আগে বুঝিলাও। ও আচ্ছা, তে বুঝাইয়া ক চাই। কটাই মিয়ার কাছে থুড়া পয়সা পাইতাম বা। বেটায় কইলা বাগনা দেশো আইলেউ দিলাইবা। হাছা নি, কত পাইতে? ওই, লাভে মূলে 1,02,000 অইছে। তুই তো দেখি জমাইলিছত কারবার। না রে বউ, জমাইতে তো দিল না কটাইচ্চায়। হুন মনাই, আমি তারার খেত খামার আর সয় সম্পত্তির দায়িত্ব লইয়া বড় বিপদো আছি। আমি ইতা মাততাম পারতাম নায় রে ভাই। ওবা, বেটি তো তুমার মামি। ওই মামি, তবে আমার গেছে আমার ইজ্জতটাও দামি, বুঝলায় নি মনাই মিয়া? ইতা বেটায় ফিকির করবো নে, বুঝছো নি? ইতা আমার চিন্তা করি লাভ নাই। দেখলায় নি বা সোনা, তারে মাতাইলাম, এক কথা সান্ত্বনাও দিয়া গেল না। কটাইচ্চা, তুমারে মনাইয়ে টেকা দিয়া মনাইর ব্যবসা সাঙ্গো। যাইয়ার। কটাই ভাই, ও কটাই ভাই, কটাই ভাই। মতই ভাই নি? জি ভাবি। ও ভাবি, কটাই ভাই বাড়িত নি? মতই ভাই, বালা আছো নি? আর তাইন তো বাড়িত নাই, কুনু দরকার নি? বালা নায় রে গো বইন, আমার 20,000টা টেকা আটতে আটতে আমার জানো ধরিলিছে। তুমিও সুদ খাও নি বা ভাই? সুদ না রে গো বইন, আমার গেছ তন আওলাদ নিছলা। এখন আর দেওয়ার নাম নাই। ওই নয় আবার যাইরা গিয়া। হে জানবি, হে জানবি, কিতা মাতরে তুই? কেনে দিতাম নি? কিতা দেব? মতই নি। ও কটাই ভাই, আমারে দেখিয়া দেখি বাগি যাও, বিষয়টা কিতা কও চাই? ও মতই, চউখে চউখে চাইয়া অউ কথাখান কিলা কইলে? কে বাগলো? তোর ভাবিয়ে আমারে কইছিল বিয়ানে আইবার সময় চার পাতা আনতাম। অউ চা পাতা আনাত লাগিয়া আমি ভুলি গেছলাম, অউ আইতেউ মনো অইলো তাইরে দেখিয়া অউ আনাত গেছলাম গিয়া। ভাই, আমি তুমার চা খাওয়াত নায়, আমি ভাত খাইতাম, আমার পয়সা নাই, আমার পয়সা কুনটা দিলাও ভাই। ও মতই, মিঠা মুখে মাতো রে বা, আমার টেকার ব্যবস্থা অই গেছে, টেকা বিমানো উঠি গেছে, খালি ফ্লাইটটা আইতো, টেকার ফ্লাইট। ও কটাই ভাই, ফ্লাইট তো বউত দিন ধরি আর রে বা দেশো, লন্ডন তনি ফ্লাইট আইতে কতদিন লাগে কও চাই? আরে মতই, কিতা যে মাতরে, ইখান কোস্টার নামে, ইখান বিমান প্রতি দেশে দেশে লামিয়া প্যাসেঞ্জার লামা উঠা করে, অউ একটু দেরি অই যার। আর ইবায় তারার পররাষ্ট্রমন্ত্রীয়ে রাস্তা ঘুরাইয়া দিছে বেটা, এবলা ছয় লেন না সাত লেন দিছে করিয়া, অউ হবায় আর। আচ্ছা রে বা সোনা, তে তারা দেশো যেদিন ল্যান্ড করবো, অউদিন আইমু নে আমি। ওই, তুলা আঙ্গাজ করো, দিলাইমু। সোনা ভাই নি রে বা, লক্ষ্মী ভাই নি রে বা, আমারে আর আটাইও না রে বা ভাই, আটতে আটতে আমার জানো ধরিলিছে বা। বুঝছি রে ভাই, খালি তুমারে নায়, আমিও তারিখ করতে করতে আমার জানো ধরিলিছে। এ রে, আর কত মানষরে আটাইতায়? এই, আটলে মানুষর শরীর স্বাস্থ্য বালা থাকে, মূর্খ মানব। এই, আমারে কি ভাগ্যে দেখতি না, তুই হাত পারি, তুই এবারে কি করে দেখাইলে কেনে খোটা কানোর? এই, তোরে বাড়িয়া। ও আফজল, গাড়ি থাকি মালগুন নামাইয়া ঘরো আন। ও বেটি, ই কিতা করস? খালি দেখি আফজলরে কস লামাইবার কথা। আমার ইগুন কিতা জমিদার নি? তারা লামাইবো। জি না আম্মা, রাগ করইন না যেন, আমরা মাল নিরাম। মম, তুমি ভিতরে যাও, আমরা আছি তো, আমরা সব লইয়া আইরাম। আচ্ছা, দেখো মাই, তো তুমরা লইয়া আও। আইতাছি আম্মা, আপনারা আও। ও, আও। আস্তে আস্তে যাও। ভাই সাহেব, এই তো। হ্যালো, আফজল ভাই। যা বেটা, যা। ইয়ে, বালা আছো রে সুখী? কত বড় অই গেছো। অয়, আমি বালা আছি, তুমি বালা নি তে? অয় বালা, বাক্কা কতদিন বাদে তুমারে দেখলাম। ইয়ে, আমার কথা তাইলে তুমার মনো পড়ে। ইয়ে, ঘরো, ঘরো গিয়া মাতমু নে। আচ্ছা, যে সরবাই গেছে। আসসালামু আলাইকুম খৈরাতি চাচা। ওয়ালাইকুম আসসালাম। ও বেটা ভাতিজা, তুই আমার নাম খান ভুলি যাইতে আছলে নি? জানি তো কটাই মিয়া। এই হারামজাদা, তে নু আরো কিতা নাম কইলে, খৈরুন নেছা না কিতা? না বা, কইছি খৈরাতি। তাইন আবার কে, তোর দাদা নি? ও বা, খালি যে ঋণ টিন করো, অউ কইলাম। এই, তে তো তুই আমার আওলাদি কইতে। অয়, অয়। ও বা, অউ পর্যন্ত কত টেকা আওলাদ করছো? আওলাদ আছে ধর 3-4 লাখ, আর সুদে আছে ধরিলে আরো 1 লাখ। তুমি মরি গেছো রে বো। কে কইলো? অউ নু তোর সামনে একবারে সাবুত জিন্দা খাড়া। অত টেকা দিবায় কিলা বা? আমার বাগনা আইলো খাম বাট্টি। ও বা, বাগনা তো দেশো আইছে বা। ইতা কিতা কস বেটা? অউ মাত্র দেখিয়া আইলাম, তুমার বইন আর বাগনা বাড়িত যাইরা। ও গুলাম রে, আমার বাগনা দেশো আইছে, ইখান আগে কইতে নানি। বেটা টেকার লাগাল পাইলিছে। আইবো, দেখা আইবো দেশর পরিস্থিতি। আমরার দেশর মানুষ বড় আরামে আছে। একজনে রুজি করিয়া দেয় আর পাঁচজনে বইয়া খায়। দেশর যে অবস্থা আমরার। মামি ঘরো নি? মামি? কে রে? কে রে? আক্কেল আলী নি? জি মামি। আইও বেটা, আইও, অনো বইয়া গফ করাম, আইও। বও রে বাবা, বও। আসসালামু আলাইকুম মামি। ওয়ালাইকুম সালাম। ভালা আছইন নি আপনে? অত সময় ধরি আমি তোর বার চাইরাম। আর বালা রে বাবা, বয়স কিতা কম অইলো নি? অখন বেমারে আজারে ধরিলিছে। জানখান চলে না, এর বাদেও আল্লায় চালাইরা। আল্লায় হায়াত দিতা মামি। সুমন, তুমার খবর কিতা? ভালা আছো নি? ভালা আছি, আপনে ভালা আছইন নি? আমি ভালা আছি। মামি, ফিচ্চিটা গেল কই? কোন ফিচ্চির কথা কইলি বেটা? ও তো ইয়ো যে হ্যালো ব্রো, আমি কিন্তু এখনো ফিচ্চি রইছি না, আমি খুব বড় অই গেছি, বুঝছো? ও সোনা মাই গো, তুই বাক্কা বড় অই গেছস বে। হে, তুই আখতা ধরিও তো বড় অই গেলে। কিতা খাস তুই? মম। ও বেটা আক্কেল আলী, এগু কইনা আর এগু দামান দেখিও রে বা, দুইওগুরে বিয়া দিলাইতাম। জি মামি, কইনা সুন্দরে দেখমু, অইলে দামান দেখমু কালা, কালুয়া, চউখ নাই। ইতা কি জাত মাত লাগাইছো তুমি? এই রে আফা, তুমি বুঝরায় না নি, আমি তো খুব সুন্দর নানি, অতাতে তো আমার হিংসা অর। অইছে, ইতা বাদ দেও। ও বেটা আক্কেল আলী, সবটা ঠিকঠাক মতো আছে তো? আপনারার দোয়ায় আলহামদুলিল্লাহ সবটা ঠিকঠাক আছে মামি। আক্কেল আলী ভাই, কইছলাম গ্রামটা একটু ঘুরিয়া দেখতাম। বিকালে বারইমু নে, এখন রোদির মাঝে কাম নাই বারইবার। লন্ডনি মানুষ, বাদে তাপ উঠি যিবো। আক্কেল আলী ভাই, আমরা দুইজনে সুযোগ পাইমু নি? জি না, আমরা বেশি সুন্দর মানুষ লইয়া আবার ফাঁকাই না। আচ্ছা। এ আব্দুল, কই যিতে রে? বাজারো বা, লন্ডনি অকল বাড়িত আইছইন। ইয়া আল্লাহ, তে তো বড় ভালা অইছে রে ভাই। আল্লার কাছে লাখ লাখ শুকরিয়া। ও বা, তুমিও তো খুশি অইলায় কেনে, বুঝলাম না। এই বেটা, খুশি অইমু নায় তে, বউত দিন বাদে পয়সাগুন পাওয়ার এক আশা অইছে। অয়, অয়, তারা উন্ডি মারি লইয়া আইছইন, কটাইরে দিতা। হে আফজল, ইতা কিতা কস? কটাইচ্চা নু আমারে কইলা, তান বইন আইলেউ আমারে দিলাইবা। ইগু বাটপার বা, অখানউ কইয়ার, মতই বেটারে খাইছে, রহিম বেটারেও খাইছে। ও আফজল রে, অউ কিতা কস? আমি তো অখান কই। ও বা, পারবায় নি এক কাম করতায়? আচ্ছা, কও চাইন কিতা, এই পয়সা পাইমু নি বুঝোস? পাইলে পাইলিতায় পারো। হুনো, বেটারে বান্দিলাও। আচ্ছা, মনো কর বেটারে বান্দিলাম, বাদে? বাদে আর কিতা? এক চুপ পিটিলিবায়। দূর মাইলে লেউড়া, কুযুক্তি দিয়া মাইর লাগাস কেনে? বালা কথা কইলাম বা, কুযুক্তি অইলো কিলা? হে আমরার হুয়া বেলফুল, বেটারে যুদি মারিলাই, তাইলে কিতা টেকা পাইমু নি? আরো উল্টা বেটার সংসারর খরচ দেওয়া লাগবো। তে কাম করো, জানে মারিলাও, কইলজা বায় মারো এক ফার। দূর যা, দূর, তুই লম্বর ওয়ান, এক শয়তান বে, রের, খবিস। ইস, অউ বুড়ারে যে মারবো, তারে আমি 100 টেকা বকশিস দিমু। ও বুয়াই, বুয়াই। ওরে ভাই, আইও, আইও। এ রে, কুন দিন আইলায়? আমারে ফোনখান পর্যন্ত তুমি দিলায় না, বুয়াই অইয়া। এখন আগে কও আমারে, তুমি বালা আছো নি? ওই, আগর মতো আর বালা নাই রে ভাই। বেমার আজারে খাইলিছে। ওই, বয়স অইছে। আমার বাগনিরে দেখিয়া, বাগনা অইছে। ওরে ভাই, ফুয়া বারইয়া গেছে আক্কেল আলীর লগে। আর অউ তোর বাগনি বনো। মাশাআল্লাহ, আমার বাগনি তো দেখিয়া বাক্কা বড় অই গেছে। আসসালামু আলাইকুম মামা। ওয়ালাইকুম আসসালাম। মামা, আপনার চা। চা, চা দেখি বড় জলদি আনি নিলায় বেটি। চা রেডি আছলো মামা, খাইলউক্কা। মামা, বাড়ির সকল বালা আছইন নি? ওই বালা, এ রে, তুমরা অখন যাওগি বেটি, আমার বুয়াইর লগে থুড়া মাত আছে, অখন যাওগি তুমরা উঠিয়া। মাত আছে বুঝলাম, তে তারা দুইওগু যাইতো কিসাদে? তারার সামনে কও। ইয়া আল্লাহ রে গো বুয়াই, তুমি অখন আড়ুয়া রইলায়, ইতা হুরুতার গান, ইতার সামনে ভাই বইনর মাত মাতা ঠিক না। চাচি আম্মা, আপনারা বইয়া গফ করউক্কা। ও সুমি, আইও আমার লগে রুমো। ওকে, আপা। মামা আমার সাইডে থাকো। ও কটাই, তোর বউরে দেখি লগে করিয়া আনলে না। বুয়াই, কিতা যে বলো, এরে হুনো, বেটিরে লইয়া কটাই মিয়ার চক্কর দেওয়ার অভ্যাস নাই। যেতা কইতায় অখান কও। ওরে ভাই, ফুয়া ফুড়ি দুইওগু বিয়া দিতাম। আর ইবায় লন্ডন বাড়িও দুখান কিনছি। বাক্কা পয়সার হেরফের পড়ি গেছি যে। বাক্কা ঋণী আমি অই গেছি। বড় পেরেশানিত। ইতা কিতা কও বুয়াই? ওরে ভাই, কটাই কুন্ডে বা, দেখিস কাস্টমার পাসনি, জাগা কতখানি বেচিলি। আমি আইলাম আরো টেকা 2-4 লাখ নিতাম, তাইন দেখি উল্টা গান গাইন। কিতা রে কটাই, কিতা চিন্তা করস? না, এই কইতাম চাইরাম, ইবার কিতা আইবার সময় একবারে খালি আইছো নি? খালি নায় নিতে, তিন গুণ বিমান ভাড়া দিয়া আইছি। ফুয়া ফুড়ি দুইগু পেরেশানি করি উঠছে, তারা দেশো আইতো, দেশো আইতো, বুঝছস নি? আর এখন সবখানো জিনিসপত্রর দাম বেশি, টেকার মূল্য আর জিনিসর মূল্য এক থাকে না। খালি দেখুন না নি, কছাই। এ বুয়াই, আমার আসলে জরুরি এক কাম ফালাইয়া আইছি। তে অখন যাইরাম নি, বুঝছো নি? আচ্ছা, হুন, হ্যাঁ? আরকদিন আইতে তোর বউরে লইয়া আইস। আচ্ছা, আনমু নে, আনিয়া কিতা করতাম, খালি আইছো। ও মনাই ভাই। কই তুমি, ঘুমো নি? ইয়া, ঘুমে চউখ ফালাই দির, মতো ইচ্ছা রইছো নি বা? দেখি না, চাও খাইনি। ও চাচি, কই গো? অত সময় তানে বনে এক ফুতির চাও দৌতে। এ রে, এক জরা দূরে আউক দেও। কটাই মিয়ার বউ তো, হুনতা নায়। ও চাচি আম্মা। ওই, আর একটু দূরে, আর একটু মায়া করি ডাকি। ওই। চাচি আম্মা গো। বাদে আও গো ভাই, আজকে বেটারে পিটি দিব। না, পিটা না, খাইলে। ইয়া আল্লাহ, অখন আপনারা গেছইন না নি? না গো ভাবি, গেছি না। আইজ কটাই ভাইর লাগাল পাইয়া যাওয়া লাগবো। ও ভাবি, আমরারে এক কাপ চা খাওয়াও না কেনে? ইয়ে ভাইসাব, দুধ চিনি ঘরো কুন্তাও নাই। হে? তে আগে কইলা না কেনে গো, দুধ চিনি লইয়া আইলাম অনে। ও ভাবি, কটাই ভাই কই গেছইন? আমি তা কুন্তাও জানি না ভাই, তাইন কই থাকি কই যাইন। এক কাম করো রে গো ভাবি, চা তো আর খাওয়াইতা নায়, নাইলে এক টুকরা পানই খাওয়াও আমারে। আর কইয়া শরম দিন না জানো ভাই, ঘরো কুন্তাও নাই। হে? ওলা লিয়া রইলা নি গো, গো, পানি আছে নি ঘরো, থাকলে উঠি পানি খাওয়াও, যাও। এ রে, ইয়া আল্লাহ, অত মানুষ আমার বাড়িত, ফটকরি পানি দেও, দেও না কেনে তে? ও দরদি রে, পানি খাওয়াত আইছি না, বুঝছো নি? মানি দেও, আমরা যাইমুগি। মানি? কিওর মানি বেটা? হ্যাঁ, বুঝছি। পানির চাচার ঘরো ভাই মানি, চা খাইতে। জি না বাবা, জি পাতলামি করিও না, বুঝছো নি? টেকার কথা কইছি, টেকা দেও। এই বেশবর ফুয়া, তুই আমার গেছে টেকা পাইতে না পাউন্ড পাইতে? ওবা, অনে আর কথা ঘুরাইও না। তুমার বাগনা দেশো আইছে, আমরারে টেকা দেও, টেকা। কিলা দিতাম? এই মতই, তোর বংশর মাঝে কুনুগু লন্ডন গেছে না নি? আমার বাগনা মাত্র আইলো, এখনো পাউন্ড ভাঙ্গাইছে না। ইখান অবশ্য ঠিক, পাউন্ড ভাঙ্গাইতে তো একটু সময় যাইবো বা মনাই ভাই। দুরু মিয়া, তুমার মুখ বন্ধ করো। ওবা, হুনো, হিসাব করি আমরার পাউন্ড দিলে আমরা ভাঙ্গাইমু নে। ওই, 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 ওই। এই, ইখান তুই আমারে আগে কইতে না নি? দেখো চাইবা শুনা, কত সহজ বিষয়। আমি আরো পাউন্ড দেখি আনলাম না। ও কটাই ভাই, এখন ভেলকি বাজি ছাড়ো, আমরারে আর কত আটাইতায় তুমি? এরে মতই, আমার লগে চোখ রাঙ্গাইয়া মাতিস না। তোর সাইকোলজিক্যাল প্রবলেম আছে বেটা। তুই এখনো আমারে চিনস না। কাইল যুদি আমার বাগনায় পাউন্ড দে, পরদিন ভাঙ্গাইয়া তরশুদিন নিয়া তুমরার উঠানো ইটা মারিবা লাইবো, গুলাম অকল খানোর। কটাইচ্ছা, কথা যেন মনো থাকে, বুঝছো নি? অকটাউ শেষ তারিখ। আইও বা। ওই, যাও। আবার কুনটা আগলস দিলে আর। যাগি রে বাবা, তোর। যাইতাম গি খালি। এ রে, তুমার বাগনা কিতা হাছাউ পাউন্ড দিবো নি? কই থাকি দিতো? বুয়াই দেশো আইছইন আরো উল্টা জাগা বেচার লাগি। ই কিতা কও? অখন আমরার কিতা অইবো? আর কিতা অইতো? জন্মভূমি ছাড়িয়া ভাগা লাগবো। তার বাদেও আরোকবার বাগনারে কইয়া দেখমু, দেয় নি আমারে। আচ্ছা, অখন পেটো ভুক লাগছে, আমারে দুইটা ভাত দেও। আও, করো। আফা, তুই ইনো কিতা করস? আফজল, কিছু নায়, কিছু কইতে নি? কিতা কইতাম আবার? তুই ইতা ঠিক কররে নি? এই আফজল, তুই ইনো বেটিক কিতা দেখলে? তে নায় নি তে, তুমরা তো প্রেম কররায়। বুঝলাম না রে আফজল, প্রেম কিতা বেটিক কিচ্ছু নি? আমরা তো একজন আরকজনরে বিয়া করমু। বিয়া তো এখনো করছো না, বিয়ার আগে প্রেম করা ঠিক নায়। আগে বিয়া করো, বাদে প্রেম করবায়। অইছে, তোর মুখখান বন্ধ কর, আমারে আর জ্ঞান দেওয়া লাগতো না, যা ঘরো যা। আফা, চাচি আম্মায় জানলে। চাচি আম্মায় জানলে কিতা? হ্যাঁ, চাচি আম্মায় আমারে মারবা না কিতা? ভাই রে বা, আমরার আম্মা আব্বা নাই, চাচি আম্মায় দয়া ভাবি অনো থাকতে দিছইন। যুদি চাচি আম্মায় ইতা জানইন। তো কিতা অইলো? আমরা খুব তাড়াতাড়ি বিয়া কররাম। আগে ক, তোর কুনু আপত্তি আছে নি? আমার আবার কিওর আপত্তি? আমি জানি আমার আফায় কুনু ভুল সিদ্ধান্ত নিতো নায়। তবে তবে কিতা? তোরেও বিয়া করানি লাগবো না কিতা? আক্কেল আলী ভাই, আমরার মা বাপ নাই, ই দুনিয়াত আমার আফা ছাড়া আর কেউ নাই। তুমি আমার আফারে কষ্ট দিও না ভাই। ও বুঝদার ভাই রে, অখান কস না কেনে? আক্কেল আলী ভাই, আমার আফারে তাড়াতাড়ি তুমি লইয়া গিয়া আমার লাগি এগুতা আনিয়া দিলা। আক্কেল আলী ভাই, তুমি তো হিনো কিতা করো? পিচ্চিটা, তুমি এখানে কেন এসেছো বলো তো? এরে আক্কেল আলী ভাই, কতবার না করছি, পিচ্চি পিচ্চি করতায় না। কতবার কইতাম, আমি বড় অই গেছি। হাছানি, হ্যাঁ? তুই বড় অই গেছত? ওই, তুই তো পাক্কা বড় অই গেছত। এই, তে তখন তোরে বিয়া দিলাওয়া লাগবো, হ্যাঁ? আগে ক চাই, তোর পছন্দর কেউ আছইন নি? আছে তো, অনো তোমার গালাত খাড়াত। হ্যাঁ? ও সোনা মাই গো, বিয়ার আগে প্রেম করা ঠিক নায়। এখন কিতা অইয়া গেল? আক্কেল আলী ভাই। এই, কিতা অইয়া গেল? কে কিতা অইয়া গেল? ও আফজল, সুমিয়া ইতা কিতা কইয়া গেল? আমি তা কিতা জানি? আচ্ছা, তোর জানা লাগতো নায়, বাকিগুলা আমি জানমু নে। টেনশন লইও না, আমি তা মামির লগে মাতমু। আর মামিয়ে যদি হুনইন আফজলর কথা, আশা করি না করতা নায়। আসসালামু আলাইকুম মতি মামু, বালা নি বা? ওয়ালাইকুম আসসালাম, বালা আছি রে বাবা। দোয়া করিস, পেরেশানিত আছি। কের পেরেশানি বা? সকল কুনান থাকি নাও। গেছলাম রে ভাই, কটাই বেটার গেছে। পয়সা পাইলাই নি তে? কিওর? পাউন্ড বুলে ভাঙ্গাইয়া দিত। আন্তাজি আটার। ইখান কিন্তু খারাপ কইছে না। আমিও মনে মনে অখান চিন্তা কররাম। এক কাম করো, লন্ডনির গেছে বিচার দেও, নাইলে পাইতায় নায়। ওবা, মনে মনে চিন্তা করতায় কেনে? আটো লন্ডনির বাড়িত, আমরার কিছু শেয়ার করো। ওই, তুই কই যাইতে রে বাবা, যাগি, যা। আচ্ছা রে সোনা, যাইরাম গি। যাগি। আও, এই, আটো, আটো, আটো। আচ্ছা, আচ্ছা। খ্রিস্টান টাইম না, আট। ওবা, আক্কেল আলী ভাই, অনো তুরা খাড়াও চাই। এ মনা, কিতা অইছে? ইলা আটছ কেনে? দোকান দি কিচ্ছু? তুমারে নায় বা, আসলে আমরা সুমন বেটারে কিছু কথা কইতাম। আমারে কিতা কইতায় বা মতি চাচা? তে হুনউক্কা, আমি শুরু করি। অয়, শুরু করো। অলা আমারে বেচিয়া খাইরা নি তাইন? তাইন আরো ইতা কততা কররা, ইতা তো হকলতাইন কওয়া যাইতো নায়। ইতা বাড়িত গিয়া মাতিমু নে, আটউক্কা। আমরা কিতা করতাম বা লন্ডনি, কও চাই? আমি অখন কিচ্ছু কইতাম পাররাম না, দেখা যাউক। আচ্ছা, ইতা পরে মাতমু নে, অখন চলউক্কা, ইতা দরকার আছে, পরে মাতমু নে ইতা। আও। কিতা বা, ও মনে হচ্ছে, অখন কিতা করতাম? আচ্ছা, দেখি যে আইজকুর দিন বিচার দিলাম, আইজকুর দিন অপেক্ষা করিয়া দেখি কিতা অয়। কিতা অয় মতি চাচা? অয়, না অইলে অন্য ব্যবস্থা নিমু। ব্যবস্থা নিমু নি, ছাত্তি তার পরে দিয়া রাই দিমু ভাই। আমার কুন্তা ভালা লাগে না। অনো দেরি গো মাই, জুড়ে জুড়ে দিয়ে খাও খাও। দিরাম মামি, আপনার চুল দেখি সব পড়ি গেছে। হ্যাঁ, চুল তো পাকিও গেছে দেখি। ওই বেটি, লন্ডন গো মাই, অউ কথাখান জিকাওরা নাই। খালি কাম আর কাম, আর কলপ দেই না বেটি, হিতার দামও বেশি, আর আমার অ্যালার্জিয়ে সাতায়, এরলাগি। ও আচ্ছা। ভাই, ভালা আছি গো? আরে ভাই, ভালা, তুমি ভালা আছো? ওই। ও বেটি, ও বেটি চুমকি, আমার ভাইরে এক কাপ চা দে গো ভাই। জি, আচ্ছা। ও ভাই, আমি কইতাম আছলাম। মম, আমি একটু বাইরে থাকি আই। একলা একলা কই যাইতায়? পথঘাট চিনস নি বেটি? ওই, ওই, একলা যাইও না। গাঁও দেশর অবস্থা ভালা নায় বেটি। এরে, মামায় লইয়া যাইবো নে। ও নো, ডিসগাস্টিং। মম, আমি আফজল ভাইরে লইয়া যাইমু। আচ্ছা রে মাই, আফজলরে লইয়া যাইবে নে। আফজল, ও আফজল, ও ভাই, আরে বা। জি চাচি আম্মা, ডাকছইন নি? ওরে ফুত, হুনো, তোমার বইন যাইতা, ও ভাই, আটা দুটা, লগে যাইও, বুঝছো নি? লগে থাকিও। ওই, যাও, দেখিও ভাই। ওহ mom, thank you. জি আচ্ছা মামি, আমি যাইরাম। চলো কাশুমি এখন। আও। মম, আইরাম। খেয়াল করি যাইও, দেখিও ভাই। এরে বুয়াই, আমি এখান কথা কইতাম আছলাম তোমারে। কিতা রে ভাই, কও চাই। কইরাম না নি, থুড়া জাগা পাইছলাম। এরে, একেবারে সেন্ট্রালো আছিল, বুঝছো নি? থুড়া পয়সা যদি পাইলিতাম বলতে, 4-5 লাখ টেকা অইলে কিনিলিলাম রে, কটাই মিয়ায়। এই, তোরে কইলাম আমি জাগা বেচতাম, আর তুই দেখি এই আমার কিনার মাত মাতস। বেচতায় কি গো? অখন তো আমরার কিনার সময়, আমরা কিনতাম। কিওর কিনতায় গো আম্মা, ইতা সারা ধান্দাবাজি। ইতা কিতা কও বেটা ভাগনা? ধান্দাবাজি অইতো কেনে? সব খবর জানছি মামা, আস্তা গাঁও ভরিলছইন ঋণ করিয়া। কিতা রে কটাই? ইতা হাছা নি? মানে? ইয়ে মারাস কিতা? গতবারও আইয়া দেশো তোর ঋণর যন্ত্রণায় বেইজ্জত অইয়া গেছি। ইবারও অতা করতে নি? তান লাগি ইজ্জত বাঁচানি যাইতো নায়। মামি, কইরাম বিষয়টা বাদ দিলাউকা। কেনে বাদ দিতাম বেটা? হে ভাই অইয়া আমারে ডুবাইতো চার। ডুবাইতাম চাইরাম। তুমি বইন অইয়া আমার লাগি কিতা করছো? কিতা করছি মানে? তুই কিতা করতে চাইলি? ভাই, তুমি ভুলিও না। ও তোমারে লন্ডনর গেছে বিয়া দিতে গিয়া একমাত্র ভিটার জাগাখান বাদে সব জাগা জমিন বেচিলিছলাম। এই, বাবায় আর তুই জাগা জমিন বেচছস ঠিক কথা। আমি দিতে কিতা তোমরারে কম দিছি নি? তুই কম পাইছস নি? দিছো তো। ঈদে বাদে থুড়া কাপড়, আর রোজা আইলে থুড়া ডাইল চাউল, এর বাদে আর কিতা দিছো? তোমার একমাত্র ভাই, যার দুনিয়াত তুমি ছাড়া আর আমার কেউ নাই। এই ভাইগু চলতো আছিল কিনা? কটাই। ও ভাই, থুড়ায় থুড়ায় ঋণ করছি ও বাসায়। বুয়াই দেশো আইলে তো আর আমারে ফালাইতা নায়। আমি তো তোমার একমাত্র ভাই, আমি তো খাইয়া বাঁচা লাগবো। তে তোরে ভাই, তুই আমারে কইতে ঋণ করতে কেনে ক চাই? ভাই, আমার ঋণ করা লাগলো না অনে। তোমারে আল্লায় যে সহায় সম্পত্তি দিছে, অখানতা যদি থুড়া লাড়া ছাড়ার সুযোগ করিয়া দিতা, ইখান আমারে না দিয়া এই দায়িত্বটা দিছো তুমি ভাগনার গেছে। মামি, কটাই মামা ইখান ঠিকউ কইছইন। আপনার অত সম্পত্তি, তানরে যদি একটু লাড়া ছাড়ার সুযোগ দিতা, তাইন তো আপনার একমাত্র ভাই, তান গেছে যদি বাগি দিতা, তে তাইন লাড়া ছাড়া করি চলি গেলা অনে। তাইন কিতা ইতা পারবা নি? কেনে পারতা না? তুমি তাইন তানরে দায়িত্ব দিয়া গেছো নি? বুয়াই, তোমারে আল্লায় অঢাল সম্পত্তির মালিক বানাইছে, দোয়া করি আরো দেও। মা বাপর যে ভিটাখান আছে আমরার, ইখানো তোমার হক আছে, ইটা আমিও স্বীকার করি। অউ হকখানর দায়খান ছাড়িয়া আমারও দলিলো একটা সই দেও। কিওর দলিল? কিতার লাগি সই দিতাম? বুয়াই, ই ভিটাখান বেচতে অইলে তোমার সই লাগবো। আমি বেচিয়া ই গাঁও ছাড়িয়া যাইমুগি। আর ই গাঁও থাকি তোমার তানরে আর সাতাইতাম নায়। ও কটাই, বইনর উপরে অলা গুসা করছো তুই যে ভিটা বেচিয়া গাঁও ছাড়িয়া যাইতে কি? ইনো যদি থাকি গো বুয়াই, তাহলে তো খালি তোমার তানরে সাতাইমু। কটাই রে, তুই আমার একমাত্র ভাই, তুই না সাতাইলে কে সাতাইতো? আক্কেল আলী। কউক্কা মামি। আমার জাগা সম্পত্তি যা আছে, আইজ থাকি সব আমার ভাইয়ে দেখাশুনা করবো। আমার ভাইরে তুমি সব কিছু বুঝাইয়া দেও। বুয়াই, অত বড় দায়িত্ব তুমি আমারে দিও না বুয়াই। এখন না করো কেনে বা কটাই চাচা? মামু, তোমার যত ঋণ আছে আমি সব মারমু। ও বুয়াই, আমি গরিবর বাড়িখানো একটা বার যাইবায় নি? থুড়া আন্দাজ কর, আগে সবটা তোরে বুঝাইয়া দিলাই। আপনারাও থুড়া আন্দাজ করউক্কা, আমার বুয়াইর লগে থুড়া মাত আছে, অনো খাড়া থাকউক্কা।